ও আল্লাহর পয়গম্বরর সাহাবী, অনারা তইলে 3 রাত দিবার মেহমান বানাইবেন না, হত বানাইয়ো। তহন বলে ওই সাহাবী ইবারে লইয়েরে, আল্লাহর পয়গম্বরর সাহাবী ইবা জান্নাতি হইয়ে, ওই সাহাবী ইবা বলে ঘরত গেইয়ে, ঘরত যাইয়েরে 3 রাত দিনল্লা মেহমান বানাইয়ে, 3 রাত দিন আছিল। ওই মানুষ ইবা বলে নামাজ ফরদ্দে গিল, এই মানুষ ইবা বলে চাই থাইকতো। জান্নাতি মানুষ ইবা যহন তসবি ফরে, এগিনও চাই থাইকতো। মানুষ ইবা বলে বাজার যাইতো, বাজারত বারবার যাইতো। 3 দিন যহন বলে মেহমানদারি শেষ অইয়ে, ওই বলে আল্লাহর পয়গম্বরর মজলিসত আছিল দে মানুষ ইবা বলে এহন ছুটি লর, তহন বলে ডাকিয়েরে হর, ও আঁর মুসলমান ভাই, আঁই তো 3 দিন মেহমানত আছিলাম, অনর মেহমানদারি শেষ অইয়ে, অনর মেহমানদারি লই খুশি অইলাম, আঁর যেহেতু সময় শেষ, যাইয়ুম গই, অনর হাছে আঁই এক্কান প্রশ্ন গরির। আল্লাহর পয়গম্বরে একদিন মজলিসর মাঝে অনরে জান্নাতি মানুষ হইয়ে। তহন বলে ওই সাহাবী ইবা হদ্দে, আল্লাহর পয়গম্বর অনরে জান্নাতি মানুষ হইয়ে, আঁই তো অনরে জান্নাতি হইবার হনো গুণ ন দেখির। অনে আঁর দিক্কা নামাজ ফরন, আঁইও পাঁচ ওয়াক্ত নামাজ ফরি, অনে পাঁচ ওয়াক্ত নামাজ ফরন, আঁই আরো চাইর ওয়াক্ত বাড়াই ফরি, তাহাজ্জুদ, এশরাক, আওয়াবিন, চাশত নামাজ, চাইর ওয়াক্ত নামাজ বাড়াই ফরি, তুঁইও বাড়াই ফরো। আঁইও আসরর নামাজ ফরি, তসবি ফরি, তুঁইও তসবি ফরো। তুঁই রমজান আইলে রোজা রাখো, আঁইও রোজা রাখি। অথচ আল্লাহর পয়গম্বর সাহাবী হইলে আঁর হওয়াবত্তু তোঁয়ার হইয়ে। তহন বলে আল্লাহর পয়গম্বরর ওই সাহাবী ইবা বলে ডাক মারি হর, হদ্দে ও আঁর মুসলমান ভাই, আল্লাহর পয়গম্বর আঁরে জান্নাতি মানুষ ইয়ানল্লা হইয়ে দে, হদ্দে আঁর ভিতরে এক্কান গুণ আছে, ওই গুণ ইয়ান নিশ্চয় অনর ভিতর নাই, নিশ্চয় অনর ভিতর নাই। হদ্দে ইয়ান হন গুণ? তহন বলে আল্লাহর পয়গম্বরর ওই সাহাবী ইবা হর, হদ্দে আঁই রাতিয়ে যহন বলে হম্বল ইয়ান টানি যহন বলে ঘুম যাইতো, ঘুম যাইবার আগত্তি, চোখ দুনুয়া হাডিবার আগত্তি, দোয়া দুরুদ ফরি ঘুম যাইবার আগত্তি, ওই দিনর মাঝে, ওই দিন অইতে যে মানুষ ইবারে হষ্ট দিয়ে, মানুষে দলা মাইজ্জে, ফল হইয়ে, মানুষে যত কিছু হইয়ে, সমস্ত হতা এক হতায় রাতিয়ে ঘুম যাইবার আগত্তি মাফ গরি দিতো, সুবহানাল্লাহ। যহন বলে মানুষ ইবা মাফ গরি দিতো, ওই মাফ ইয়ান আল্লাহ তাআলার দরবারর মাঝে খুশি অই দিতো আল্লাহ তাআলায়, যার হারনে আল্লাহ তাআলায় দুনিয়ার মাঝে মানুষ ইবারে জান্নাতি হইয়ে। আজি তারা মাফ ন গরি কিয়ারে কিয়াই, ভাইয়ে বইনরে মাফ ন গরে, বন্ধু বন্ধুরে মাফ ন গরে, অথচ আল্লাহ তাআলায় দুনিয়ার মাঝে আঁরারে মাত্র হক্কান বছর হায়াত দিয়েরে, 60-70 বছর হায়াত দি ফাটাইয়ে, অথচ অল্প হায়াতর মাঝে যদি আঁরা অইন্য জনর দোষ গুণ যদি মাফ ন গরি দই, আঁরা তো মাফ অইতো নয়। আল্লাহর পয়গম্বরর সাহাবী একদিন আল্লাহর পয়গম্বররে আইয়েরে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। جاء رجل إلى النبي صلى الله عليه وسلم، أرأيت إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: من؟ نعم. فلما أدبر ناداه إلا الدين. كذلك قال جبرائيل. আল্লাহর পয়গম্বরর সাহাবী বলে হর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই যুদ্ধর ময়দানে যাইয়ুম, যুদ্ধ গইজ্জুম, জিহাদ গইজ্জুম, একমাত্র আল্লাহরে রাজি খুশি গরিবার লাই। দুনিয়ার হনো কিয়াই আঁরে রাজা বাদশা হইবাল্লা নয়, দুনিয়ার হনো কিয়াই আঁরে জিহাদি হইবাল্লা নয়। এহন তো আঁরা বউত মানুষ অমুক জিহাদি, অমুক জিহাদি, জিহাদর হনো লফজ ন পায়, জিহাদর বই ন ফরে, এইল্লা বউত মানুষ জিহাদি লেখে। আল্লাহর পয়গম্বরর সাহাবী হদ্দে, আঁরে দুনিয়াত কেউ জিহাদি হইবাল্লা নয়, দুনিয়াত হনো মুক্তিযুদ্ধ হইবাল্লা নয়, দুনিয়াত হনো কেউ আঁরে বীর হইবাল্লা নয়, দুনিয়াত হনো কেউ আঁরে শক্তিশালী মানুষ হইবাল্লা নয়, একমাত্র আল্লাহরে রাজি খুশি গরিবাল্লা জিহাদ গইজ্জুম। আল্লাহ তাআলা কি আঁর জীবনর সমস্ত গুনাহ মাফ গরি দিবো নে? তহন বলে আল্লাহর পয়গম্বর হদ্দে, হদ্দে মাফ গরি দিবো। তহন বলে সাহাবী ইবা সামনে হাই মারি মারি দিকে যারগই। তহন বলে ফিছদ্দি আল্লাহর পয়গম্বরে বলে আবার ফিছদ্দি ডাক মারের, ও আঁর সাহাবী থিয়াইয়ো। তহন বলে সাহাবী ইবা থিয়াইয়ে, হদ্দে কিয়া আইস্যে? আইয়েরে আল্লাহর পয়গম্বরে বলে সাহাবী ইবারে হর, হদ্দে আল্লাহ তাআলা জীবনর সমস্ত গুনাহ মাফ গরি দিবো, দুইয়ান গুনাহ ছাড়া। এক্কান গুনাহ অইলদে আল্লাহ তাআলা শিরিক গুনাহ মাফ গইত্তো নয়, 2 নম্বর অইলদে বান্দার হক। বান্দার হক আল্লাহ তাআলা কিল্লাই মাফ ন গরিবো? আল্লাহ তাআলায় বান্দার হক মাফ ন গরিবো দে কিল্লাই? বান্দার হক অইলদে বান্দাল্লা সম্পর্ক। এক্কান তক্তাল্লা যেন আরেক্কান তক্তাল্লা সম্পর্ক গইত্তে গেলে মাঝে ফেরাক দরহার। তদ্রূপ বান্দার হক ইয়ান বান্দাল্লা সম্পর্ক গরে দে ইয়ান অইলদে হকর মাধ্যমে, এক্কান শর্তর মাধ্যমে। ওই শর্ত ইয়ান যদি আল্লাহ তাআলা মাফ ন গরিবো কিল্লাই, আল্লাহ তাআলা হদ্দে ইয়ান আল্লাহর সম্পর্ক নয়। বাফে ফোয়াত্তুন হক ফাইবো, ফোয়াল্লা দে বাফল্লা সম্পর্ক। মায়ে ফোয়াত্তুন হক ফাইবো, ইয়ে মাল্লা দে ফোয়াল্লা সম্পর্ক। বন্ধু বন্ধুত্তুন হক ফাইবো, ইয়ে বন্ধুল্লা সম্পর্ক। আল্লাহ তাআলা হদ্দে, আল্লাহ তাআলা বয়ান ফরমার, হদ্দে ইন আল্লাহর সম্পর্ক নয়, আল্লাহ দে নামাজর সম্পর্ক, রোজার সম্পর্ক, আল্লাহ দে হজর সম্পর্ক, যে সমস্ত হক আঁই আল্লাহ তাআলা ফাইয়ুম, ওই বান্দা যদি আঁত্তুন শবে বরাত, শবে কদর, শবে মেরাজ, এইল্লা হদ্দে রাইত ফাইয়্যে, বিশেষ বিশেষ রাইত, ঈদর চান রাইতর দিন রাইত ফাইয়্যে, এইল্লা এক্কান ওই নির্দিষ্ট সময় এর মধ্যে যদি আঁত্তুন আঁর বান্দাল্লা যদি হাঁদি হাঁদি মাফ চাআ যায়, আল্লাহ তাআলার দরবার মাঝে, الٰہی غرق دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم۔ الٰہی غرق دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم۔ আল্লাহ তাআলার দরবার মাঝে হাঁদি হাঁদি মাফ চাইয়্যে, আল্লাহ তাআলায় সাথে সাথে মাফ গরি দিবো। কিন্তু আল্লাহ তাআলায় বান্দার হক মাফ গইত্তো নয়, বান্দার হক মাফ ন গরিবো দে, ইন বান্দাল্লা সম্পর্ক দে এতল্লা মাফ ন গরিবো। ও পৃথিবীর মুসলমান, ও শেষুর এলাকার মুসলমান, এতল্লা হনো কেউ যদি হনো কেউ হক ফাই থাকন তো দি ফেলাইবান। আল্লাহ তাআলায় কিয়ামতর মাঠর মাঝে বান্দার হক মাফ গইত্তো নয়। আল্লাহর পয়গম্বর হদ্দে, অত সমস্ত কিছু মাফ গইল্লেও দুইয়ান গুনাহ।